เอ๋พี่น้อง วันนี้ก็ของขึ้นเนี่ยมื้อนี้ ของกูจะขึ้นบ่น้อหรือสิบ่ขึ้นวะ ขึ้นจักหน่อยก็ได้อะ ถ้าบ่ขึ้นหลายมันก็บ่แม่นอีมนเนาะพี่น้อง มันสิผิดสำแดงว่าซั่นซะ เดี๋ยวมันสิมาพิมพ์ว่ามึงอย่าแผ่ว มึงอย่าแผ่วว่าซั่น บ่มีผู้ใดแผ่วดอก แล้วก็บ่มีผู้ใดอยากไปต่อต้านให้เอาชนะคนดอก ครอบครัวกูบ่ได้อยากเอาชนะไผ ชนะตัวเองพอ ไม่ได้ไปแข่งกับใคร อีเว้าอยู่คุมื้อคือปกป้องตัวเอง บ่แม่นว่าอยากไปชนะสูเนาะ ควรปกป้องครอบครัว ม่วนหลายบ่ สูได้พากันด่าครอบครัวกู กูสิออกมาถามสูนี่ สูพากันม่วนบ่ สูได้หยังแหละ สูได้คฤหาสน์ สูได้รถละบ่ ได้เฮือนละบ่ มาด่าครอบครัวกูนะ ออกคลิปมาด่าคนนี่ โอ้ย บ่ได้สำรวจสมองเจ้าของเลยว่าดีหรือบ่ดี ว่าโตนี่เป็นคนดีส่ำใด เอามาตั้งเฮ็ดคลิปด่าแม่กูโดยเฉพาะติ โอ้ยเนาะ แม่กูน่ะ ลาวบ่รับรู้หยังดอก ถ้าลาวบ่รับรู้หยังมันก็โยนเข้าแม่มึงเองหั่นแหละ มึงคือบ่ด่าซะแม่มึงหั่น บ่มีเวียกหาตั้งกล้องนั่นเฮ็ดคลิปน่ะ ด่าแม่เจ้าของนั่น ด่าพ่อเจ้าของนั่น ด่าตระกูลมาๆของมึงเองนั่น เออ มึงสิมาด่าพี่ช้าง แม่กูลาวบ่ได้มีพิษมีภัยกับไผ ลาวก็เฮ็ดคลิปเมาะๆ แม่ๆ กินข้าวกินน้ำไปกับลูกกับหลาน เออ โอ้ มาเว้าใส่ลาวจังซั่นจังซี่ คือว่ามึงนี่ดีคักหลายเนาะ เออ คนดีน่ะเขาบ่หาด่าคน กูบอกมึงหลายเทื่อเลยเด้ บอกพวกมึงหลายเทื่อเลยเด้ สมองหมาๆ สูน่ะ มันบ่ได้ดอกเงินนั่น สูสิมาเฮ็ดคลิปด่าครอบครัวกูน่ะ มันบ่ได้ดอก ยูทูบเขาบ่จ่ายเงินมึงดอก กูสิบอกไว้ให้ซะ เออ สมอง โอ้ย แต่กูสิเปรียบเทียบใส่อิหยังดี สมองมึงนะ เออ มีหัวมีคอไปตั้งบ่าตายซื่อๆ บ่มีความคิดความอ้อม มีความสุขหลายเนาะ พากันได้ไลฟ์สด หรือว่าเอาเฮ็ดคลิปออกมาด่าครอบครัวกูไปตามกระแส โอ้ย อีนั่นเฮ็ด อีนี่เฮ็ด อีนั่นมาได้ กูก็สิไปได้คือกัน มันไปด่ามันได้อยู่เฮือน กูก็สิไปลองเบิ่งว่าซั่น ก็มาลองเบิ่งแหละ เออ ก็มาเบิ่งล่ะ วันพระมันได้มีมื้อเดียวนะ กูสิบอกไว้ให้ เออ นะ อย่าให้กูได้เบิดความอดทน ขีดจำกัดกับพวกเหี้ยๆ กับพวกมึงนะ นะ ถ้ามาช่วงกูใจดี กูอาจสิบ่ว่าหยังก็ได้ แต่ถ้ากูใจฮ้ายขึ้นมาแล้ว กูก็บ่ได้รับรองความปลอดภัยสันดานหมาสูคือกันเด้อ กูสิบอกไว้ให้ เออ ถ้ากูสิยอมเสียสละหยังทุกสิ่งทุกอย่างเลย สิบอกไว้ให้ซะ เออ เห็นผู้หนึ่งมาได้ก็อยากมานำผู้หนึ่ง โอ้ย เฒ่าที่โล่งๆ กันเลย โอ้ ประกาศ สิพากันประกาศมาหากูติ เออ มาเอาพี่สาว มาเอาเส้นหมอยกูดิบอก มีแต่กูสิถอนเส้นหมอยตัวให้สูนะ เออ ย่านสูกูสิย้ายหนีเอาแล้ว กูรำคาญ เออ เนาะ เขาบอกกูสิย้ายเฮือนย้ายซาน ก็ว่าเออเป็นหนี้ข้างเฮือนข้างซาน เนาะ กูบ่ไปลึงเขาบ่เฮิงล่ะ กูมานี่กูบ่ได้ฮู้จักไผ เออ แม้แต่คนข้างเฮือนน้อยนะ กูจังสิได้เว้านำ เขาก็อยู่ผู้ส่วนเขา กูก็อยู่ส่วนกู ไปยืมเงินยืมคำผู้ใด มายืมง่ายยืมดายกะดอกกะเดี้ยแท้ เออ มันยืมง่ายยืมดายกับปานนั้นมันก็ดีต่อคนจะบ่ลำบาก เออ แต่งเรื่องเป็นฉากๆ เลยเด้ เวรกรรมเด้อ ขอให้เวรกรรมเด้อ เว้าไปได้ให้มันเข้าโตสูเบิดนะ เออ แต่งเรื่องแต่งราวขึ้นมา ไปหายืมหนี้ยืมสินผู้นั่นผู้นี่ ถ้ากูสิยืมอันนี้ดอก กูใส่เลยมันหนักกระบาลสูบ่ล่ะ ฮะ กูถามสูแน่ สูมาใส่ให้กูบ่ เออ กูยืมดอก กูก็ใส่ของกูเองนี่แหละ สูเดือดร้อนหยังล่ะ เออ เอาโทรศัพท์ไปหาจับคน โทรศัพท์แม่มึงนี่จำได้ 2,000 โทรศัพท์ยี่ห้ออีหยัง ถ้าระดับไอโฟนนะจำได้เป็นหมื่นสองหมื่นพุ้น กูสิบอกไว้ให้เด้อ บ่ฮู้เรื่องแล้วเว้า ไปยืมเงินหลานชายเขาอีก หลานชายผู้ใด มึงคือบ่บอกเขามาทวงกับกูนี่ เออ เว้าไปด้วย เนี่ย มาคราวที่แล้วมาว่ากูไปยืมเงินเขาอัน 10,000 บาทนะ เออ ยืมเงินเป็นหมื่นนะ กูบ่เอาเรื่องกับบุญหัวหลายแล้ว เออ กูขี้คร้านอยากหัวซ่าซื่อๆ ดอก กูบ่แม่นคนสิมักเรื่องมักราว บ่แม่นเอะอะหยังฟ้อง เอะอะหยังอันแจ้งตำรวจ เออ เรื่องคำขี่ม้านี่ ว่าแล้วก็เอาไปแล้วแล้วแล้วไป เออ เดี๋ยวจุเพิ่นโอ้ย แตะนิดแตะหน่อยบ่หยัง เอาแต่กฎหมายนี่มาขู่เฮา ว่าเฮานี่เป็นต่างด้าว เอาแต่กฎหมายมาขู่ เออ ก สูเอามาเว้าเล่นเนาะ สูเอาไปเอามาแล้วสูแล้วเป็นคนว่าเอามาเว้าเล่น บัดนี้กฎหมายบ้านเมือง กฎหมายบ้านเมืองที่เขาเอาไว้กราบไว้บูชา ศักดิ์สิทธิ์ ศักดิ์สิทธิ์หลาย เออ ปกป้อง เอาไปเอามาพวกมึงเหรอ เอามาทำลายอันบ้านเมืองเจ้าของบาดนี้ เออ อีพวกซาดซั่วซาดหมาทั้งหลายนี่ โอ้ มาด่าแม่กูที่เฮ็ดคลิปออกมาด่าแม่กูที่ด่ากูนี่ ไม่ต้องสะใจ ไม่ต้องด่าดอกแม่กูนั่น เออ มาด่ากูนี่ เดี๋ยวสิได้ด่าคืน เออ มันก็สิเว้ารวมๆ ไปหมดนั่นแหละ เฮ้ย รวมมันก็ตำคอมันคือกันนั่นแหละ อันสิ่งใดพวกมึงเว้ามันก็ตำพวกมึงเบิดนั่นแหละ กัดกันคือหมานี่ มาด่าครอบครัวกูก็กัดกันคือหมานี่ เออ กูบ่เห็นว่าสิอันปองดองกัน เออ แบ่งแยกแบ่งพวกอยู่ เออ คำว่าฮักกันแพงกันกับปองดองกันนะแม่ จับมือกันนะแม่ กูบ่เคยเห็นกัดกันคือหมานี่ เอาคอนเทนต์กูไปเล่น ผู้นั้นเล่นก่อน ผู้นี้เล่นหลังก็เว้าให้กันอยู่หั่น หลังกล้องหลังไมค์กัดกันคือหมานี่ ต่อหน้ากล้องบ่เว้าดอก ย่านคนฮู้จัก เออ ไอ้พวกซาดซั่ว เออ ด่าผิดกันคือหมาหุ่มกินขี้นี่ เออ เวลาด่ากัน เวลาผิดกันแชะกัน โอ้ย กูบ่อยากเว้าซื่อๆดอก กูเห็นเบิดหั่นล่ะ กูคันอยากเว้า มันเป็นเรื่องของกู แล้วบ่อยากเสือก สมพอดีอะ กัดกันโลด หยุมหัวกันโลดนะ ดึงหัวกันอีเฒ่าอีเหี่ยวอีย่านจั่งใดก็พากันดึงกันโลด เออ ด่าแม่คนอื่นนี่เป็นจั่งซั่นเป็นจั่งซี่ โอ้ย บัดแม่มึงอะดีแท้ แม่มึงก็ได้ลูกออกมาหมาๆแบบมึงนะ เออ แม่มึงดีแท้ๆ มึงคือบ่เอาแม่มึงออกมานั่งด่า ออกมาประจานครอบครัวมึงเองนะ เอิ้นเขานี่อีหมอย อีหมอย เออ อีหมอยหั่นแหละ เอิ้นกูนำอีหมอยน่ะ หีกูหมอยตั้งแต่ลามฮูดากพุ้น อีหมอยกูนะ มันบ่หมอยบ่ บ่หมอยดอก หรือว่ามีหมอยก็หีมัน โอ้ย บ่อยากเว้าดอก ไม่เว้าว่ะ โสโครกว่ะ เออ เออ จักได้ล้างน้ำยาหรือบ่ ได้ซื้อน้ำยาล้างหีหรือบ่ จะมีปัญญาซื้อน้ำยาล้างหีหรือบ่ ว่าแต่กูนะ สวนน้ำหนองแล้วเลย กูสิบอกให้เห็นว่าคางคกแบบนี้มีทุกอย่างเด้อ น้ำยาล้างหีล้างหงอกหมดเด้อ เออ สิบอกไว้ให้ซะเด้อ ล้างแน่หีหงอกซื่อนะ ด่ากูอันอีเฒ่าจั่งซั่น อีอันนั่น อีอันนี่ อีนี่ อีอันนั่น เฮ้ย ใช้ชีวิตอะมันมีความสุขคือก่อนสูนั่น เออ มารผจญแบบสูนั่น อีพวกซิงหมามาเกิดนะพี่น้อง หมามันอยากเกิดเสือกมาซิงเกิด มาตั้งกล้องด่าแม่คนอื่นนี่ โอ้ย มั่นใจคัก เห็นคนอื่นเว้า เว้าตาม เห็นคนอื่น เห็นนี่ละเขาน่ะ เห็นขี้ช้าง เห็นอันช้างขี้ ขี้ตามช้างเขาอะ มันอยู่นำกัน พวกบ่มีสมอง มันอยู่นำกัน อยู่นำกันเลย บางคนก็ออกมาด่าคือสิตายนี่ ลากสังขารตัวเองออกมาด่า บางเสียงได้จนสิไปแบบ สิเข้าโรงพยาบาล สิโล่งๆกันอะไร ยังพากันออกมาด่ากันอยู่ โอ้ย คนดีๆบ่น่าเสียเนาะพี่น้องเอ้ย น่าสิให้กลุ่มเหี้ยๆพวกนี้เนาะ ให้มันตายไปจากโลกใบนี้มันเบิดซะ ให้มันฉิบหายวายวอด มันดับไปซะ ก็จะแม่นมันนานตายค่ะ อีพวกอัน กันซ้ำว่าอยากอายว่าเจ้าของเป็นคนดี ผู้ใดย่องสู เป็นตาอยากอาย มีแต่แก๊งหมาๆสูละย่อง เว้าให้เฮานี่ว่า แก๊งกดไลค์ให้สูหั่นละย่องกระเดง เฮาเป็นคนบ่ดี เพิ่นน่ะเป็นคนดี แม่นเจ้าเฮ็ดหยังครับ คนดีหีสีกเนี่ย คุณซื้อนม คนดีหีเฒ่า อันมื้อนั้นเจ้าซื้อขนมอันกับข้าว อยู่หั่น ซื้อให้พ่อแน่ พ่ออยากว่ะ เอาอีหล่ะติมันสิบ่อายซะติล่ะ แต่มันก็มีหลายรส มีข้าวโพด มีเผือก มี บ่ เอาข่อย คันบ่ข้าวโพดกับมะพร้าวเท่านั้นน่ะเด้อ ที่ข่อยมัก เผือกก็กินแล้วนะ ลงไปซื้อนมกัน ลงมาแล้ว ว่าบ่มีนมก็ได้ ลงไปซื้อขนมอีหยังก็ให้บ่าวเพชร กินแล้วติดใจก็ ไปข้างหน้าก็มีเซเว่นก็เอาเบิ่ง อันนั้นไม่เอา งานก็เลือกในนมนี่เนาะ ถ้าบ่แม่นก้านั่นก็บ่กิน บ่ได้กินนมตั้งแต่เมื่อวานนี่ กินมาแต่โรงเรียนพู้นแหละ กินสองกล่องพู้นอะ นมเบิดเขาก็ซื้อเลย นมโรงเรียนก็บ่กินแล้ว สงสัยบ่แซ่บ มันจืด จืดหลายก็บ่กินเลยเดี๋ยวนี้ เจ้าน่ะเป็นหนี้รายวันอีหลีบ่ มันจะหนี้รายเดือน หนี้รายเดือนนี่เพียบ อยากมีหนี้รายวัน หนี้รายเดือนบ่มีหยังบ่ สิ้นเดือนค่าน้ำค่าไฟ ค่างวดรถ ค่าเช่าบ้าน ายเดือน ค่าบัตรเครดิตเบาเฮ็ด นั่นคือหนี้รายเดือนค่ะ ส่วนรายวันก็คือกินปัจจุบันเนี่ย วันละ 400 500 ทุกวัน บ่มีมื้อใดว่าบ่ใช้เงิน ข้อยก็บ่รู้ว่าเขาต้องการอิหยังเนาะ เรื่องของเขาล่ะ ยังมาหา กำลังมาหานั่นแหละ มาออกได้เลย ใส่ข้าวโพด ข้อยก็คือยังอยู่ซื่อๆ ให้เก็บกับข้อยไป รู้ไปยังบ่ไปหาอยู่นำคนที่เขาช่องใหญ่ๆ ดังๆ ถ้าว่าสิว่าอิจฉามันก็บ่แม่นนะ กูก็บ่ได้มีหยังให้อิจฉาเนาะ นั่น เขาหมั่นไส้ เขาสั่งปาก ก็หนีติล่ะ เนี่ย นั่งมันยังสิมาวนมาเวียนมาอยากนำอยู่ ว่ายังหลายเรื่อง มันบังคับกันบ่ได้ของแนวนี้ สิได้ออกคลิปมาด่าแม่เฒ่าหมอน แม่หมอนเราละอยู่เหมาะๆ แม่ๆ เรา แล้วก็ให้เฮาเกลียดเนาะ บักกูด่าแม่ทุกคืนแล้วสูจะเครียดเด้อ บอกสูส่ำนั่นแหละ สูมาแตะแม่กูนะ กูด่าแม่ทุกคืนแล้วสูจะเครียด กูด่าโคตรพ่อโคตรแม่สูนะ สูจะมาใช้สิทธิ์ใช้อำนาจบ่ให้กูด่านะ บัดสูมีสิทธิ์หยังล่ะ สูสิมาเฮ็ดคลิปด่าครอบครัวกู อ่ะ พี่น้อง สำหรับคลิปนี้พอส่ำนี้ละ หาเลาะก่อน